আপনে কে আমি জানতাম, আর আমি কে আপনে চিনতা। চিনা জানাটা অইলো সবচাইতে বড়, আর নাইলে তো খেশি করা যাইতো না। তবে আমার সম্পর্কে আমি থুড়া কই, না কইলে না আপনে আমার সম্পর্কে জানবা কিলা, চিনবা কিলা? জি, কইতা, কউক্কা, হুনি। ধরতা পারেন পাকিস্তান পিরিয়ডর আমি একজন উচ্চ শিক্ষিত। পাকিস্তান পিরিয়ডো আমি two second year পর্যন্ত লেখাপড়া করছি। আর অউ বাবায় ভুলর মাঝে একটা ভুল করছইন। অউ যে দেখরা, একজন মূর্খ মানব, বিএ পাস। অউ বিএ পাস মহিলার লগে আমার বিয়াটা দিয়া আমার ফ্যামিলিটারে অশিক্ষিত বানাইলিলা। মাতছি না। আর ধন সম্পদরও অভাব নাই, বুঝছইন নি? ই গাঁওর মানষে আমারে মিরাশদার কইয়া ডাকইন। আওরর মাঝে আমার 5 কিয়ার জাগা আছে, বুঝছইন নি? মাশাআল্লাহ, মাশাআল্লাহ, 5 কিয়ার জাগার মালিক আপনে। তো বিয়াই, আর কিতা কিতা আছে? আছিল তো বউত তাও। বাজারো চাইরটা দোকান আছিল, বাবায় বেচিলিছইন। ইতার তো আক্কা মদরিছে করইন না, বুঝছইন নি? মদরিছ অইলা পাকিস্তান পিরিয়ডর আনসার কমান্ডার আছলা। এর বাদে আছে গাই দুইটা, ধরুক্কা দুইটা 50-50, 1 লাখ টেকার মাল, 50 হাজার করি বিকবো, বুঝছইন নি? আরো বউত আছে, ইতা কইয়া কুলাই যাইতো না। আব্বা, ইতা না মাতলে অয় না নি? ধুর বেটা, বিয়াইয়ে আমারে চিনতে অইবো না নি, জানতে অইবো না নি, কার লগে খেশি করতা চাইরা? মদরিছ আলী পাকিস্তান পিরিয়ডর সাবেক answer commander, 303 rifle দিয়া এক গুলি 18গু পাঞ্জাবি মারছি ভাইসাব, বুঝছইন নি, হউ সময়। ও আচ্ছা, আচ্ছা, আচ্ছা। আপনার অত সম্পদ, আমি আসলে পারমু নি আপনার লগে খেশি করতাম। ইতা লাগে আর কি তো। মদরিছে বয়ানি বানে খালি জাত লোক খান্তা দেখিলায়।